안녕하세요. 냉장고 정리를 알려드리겠습니다. 첫 번째로는 이렇게 음식을 가져오시고요. 음료를. 그래서 여기다가 음식을 적고 날짜를 적습니다. 예를 들어서 음료셋 그리고 12월 29일을 여기 음료셋에다 적고 에 넣어주시면 되겠습니다. 넣으실 때는 정리를 잘 해서 넣어주시고요. 이렇게. 그리고요, 두 번째로는 이제 날짜가 있는데요. 4일 이상 보관하지 않습니다. 이거는 그러고요, 마지막에 있는데요. 제가 여기 음료수가 3개가 있잖아요. 제가 왜 3개를 넣었냐면은 1인당 3개까지만 보관할 수 있기 때문에 이걸 잘 알아주시면 감사하겠습니다. 와우.